Friends, many of you are sending me emails, messages, texts, questions. Why am I not talking about US crisis, US president's crisis? But I expected this and I told you all very clearly. Mee andarto clear ga cheppanu. Ee problems avutayi, Trump fight chestaru. Ee elections lo crisis avutundi. Clear ga cheppanu, book rasanu, 10 reasons ichchanu. Save America, end the world from Trump. ఈ బుక్ ఇప్పుడు కూడా బాగా చూడండి, అందరూ డౌన్లోడ్ చేసి అందరూ ఫ్రీగా చదవాలి, ప్రతి ఒక్కరూ ఈ బుక్ చూడండి. సేవ్ అమెరికా అండ్ ద వరల్డ్ ఫ్రమ్ ట్రంప్, 10 రీజన్స్ వై ట్రంప్ షుడ్ బి డిఫీటెడ్. యాక్చువల్ 2 రీజన్స్ ఐ డిడ్ నాట్ గివ్. సో మెనీ హ్యావ్ మిస్అండర్స్టూడ్. ఈవెన్ ఇన్ అమెరికా, లాట్ ఆఫ్ క్రిస్టియన్ ఫ్రెండ్స్, ఆల్మోస్ట్ ఆల్ క్రిస్టియన్ ఈవెంజెలికల్స్, పెంటికాస్టల్స్, Lutheran, Mennonite, Baptist, 95% of them supported Trump. And it's not easy for me to lose my reputation, my credibility, and my established relationship for so many years. But I have to obey God. And Trump is mad. Why? He got 11 million more votes this time than last time, 63 million. Now it's 74 million. And last time he won by only 77,000 in 3 swing states. This time he lost by only 45,000 votes out of 159 million votes were cast. Ante dadapu 16 kotlu votes veyabadunte kevalam 45,000 votes tho odipadu. Karanam devudu, mana prarthanalu, na book clear ga nen cheppindi. Kanuka the crisis will go on. Inkokka 5 days lo he is going to be forced out. He's becoming mentally, he's trying, he's fighting, he's doing everything possible. Just like I said in my book. What did I say? He became like mental King Nebuchadnezzar. Gaddi tinnattu King Nebuchadnezzar pichi ela pattindo, ala pichek poyadu Trump ippudu. Tana sontha varandani, including Vice President Pence ni, leaders ni, nannu kalisi, vallu yedchukuntunnaru. Aithe nenu secret ga వారిని ఎక్స్పోజ్ చేయకుండా పెద్దలందరితో మాట్లాడుతూ ప్రేయర్ చేస్తూ నడుపుతూ నేను క్షేమంగా ఉంటూ వాళ్ళని క్షేమంగా ఉంటూ, ఎందుకంటే మిలియన్స్ ఆఫ్ దెమ్ ఆర్ మ్యాడ్. అవుట్ ఆఫ్ 74 మిలియన్ వోట్ ఫర్ క్యాష్, 60 మిలియన్ ఆర్ అప్సెట్ అండ్ మ్యాడ్ బికాస్ దే బిలీవ్ ది ఎలక్షన్ ఈజ్ రిగ్డ్. ఇన్ బట్ ఐ హవ్ సెడ్ ఇట్, ఇఫ్ ట్రంప్ డజంట్ రిపెంట్, ఐ సెడ్ ఇట్ ఇన్ 2018 and 2019 and 2020, ఫైనలీ ఐ హ్యాడ్ టు రైట్ ద బుక్, ఐ హ్యాడ్ టు క్యాంపెయిన్, ఐ హ్యాడ్ టు గో అగెనిస్ట్ హిమ్. Because I had to obey God. Do you understand? Obedience to the Holy Spirit is important. Some of you, even in my own country, my state, pastors have misunderstood me. And they said, I'm a false prophet. Some of them said, Trump will be president. No. 100 out of 100 times when I say something, it happens when it's from God. Otherwise, I don't say it. So, what you need to do is prayer. What you need to do, work together. So Republican leaders are doing excellent job. And now even Trump finally saying, I won't attend, but I will transfer the power. So, but I told you all, andartho cheppanu, Trump vadaladu. Kani ayana force chesi bayitiki tagilisthene vadultadani. Chivariki tagilinchukune paristhitiki techukunnadu kevalam ayane. Ippudu ayana dwara chaala mandi dictators prapanchamlo, డెమోక్రసీలో ఉన్నట్టు డిక్టేటర్స్ కూడా డబ్బాలు మార్చి ప్లాన్లు చేస్తున్నారు, ఎందుకంటే అమెరికాలోనే ఇలా గొడవలు అయ్యాయని. మనం అందరూ వేరుగా ఉండాలి. యు ఆల్ మస్ట్ జాయిన్. మీరందరూ ఈ నెంబర్ కాల్ చేయమన్నాను కదా, 73, అది ఏ నెంబర్ ఇచ్చాను మీకు గుర్తుందా? 1 మినిట్. చూడండి, 7303 782 783. నాకు ఇంక మా ఇంట్లో పెట్టేసుకుంటా. 7303 782 783 చూసుకోండి. 7303 782 783. దిస్ ఈజ్ ఓన్లీ ఫర్ ఇండియన్స్ హూ ఆర్ ఇంట్రెస్టెడ్ ఇన్ రాడికల్ చేంజ్, పొలిటికల్ చేంజ్. కేవలం మన ఇండియాలో, ముఖ్యంగా తెలుగువారు, పొలిటికల్ చేంజ్ తెద్దాం, రాడికల్ చేంజ్ తెద్దాం అని అన్ని బోత్ రాష్ట్రాల్లో, రెండు రాష్ట్రాల్లో అందరూ కాల్ చేయండి. 100 మందితో కాల్ చేయించండి. 100,000 మంది ఆర్మీగా మనం తయారవుదాం, మార్పు తీసుకొద్దాం. ఇలాంటి దుష్ట ఈ కుట్ర
తప్పైనప్పటికీ ఇది కుట్రే కదా. ఎవరిని బ్లేమ్ చేసినా ఒక ఇంత ఘోరంగా ఎవరైనా చేయకూడదు కదా. అంటే ఇంత డెమోక్రసీ ఇప్పుడు అమెరికాకి సిగ్గు సిగ్గు. ఇప్పుడు ఇలాగ ఎప్పుడు ఇన్ని 30 సంవత్సరాలు నేను ఎక్కడ ఇలా చూడలే, ప్రపంచంలో ఎవరు చూడలే. అసలు 2 సార్లు ప్రెసిడెంట్గా ఇంపీచ్ అయింది కేవలం ట్రంపే, 45 మంది ప్రెసిడెంట్లో 240 సంవత్సరాలు. చూసారా, నా మాటలు విని నా ఫోన్ కాల్కి నా మాటలకి గౌరవమిచ్చి ప్రార్థన చేసుకుంటే 16 కోట్లు ఓట్లు పడి 45,000తో అరిజోనా 14,000, జార్జియా 12,000, విస్కాన్సన్ 19,000. అంటే ఈ 3 రాష్ట్రాలు గెలిస్తే 45,000 తేడాతో ఆయన ఇప్పుడు ప్రెసిడెంట్గా ఉండును. 45,000 అది కూడా రిగ్ అయిందని ఆయన ఆరోపిస్తున్నాడు. ఏది ఏమైనా దేవుడు ఆయన్ని ప్రెసిడెంట్గా కంటిన్యూ చెయ్యడు అని చెప్పాను. మీలో 190 మంది నన్ను నమ్మారు, ప్రేయర్ చేశారు, సపోర్ట్ చేశారు, మీ అందరికీ హృదయపూర్వక వందనాలు. ఇంకా నమ్మని వారు, నన్ను నింద వేసిన వారు ఇప్పుడైనా నమ్మాలని కోరుతున్నాను. ఇప్పుడు మన తెలుగు రాష్ట్రాల్లో మంచి శాంతిగా ఉండాలని, మంచి అధికారం, అవినీతి లేని రాజ్యం అందరికీ అధికారం, అందరి అభివృద్ధి మన ధ్యేయం, కుటుంబ కుట్ర కుల రాజకీయాల అంతం చేద్దాం, అభివృద్ధి చేసుకుందాం. కులాలకు అతీతంగా, మతాలకు అతీతంగా, ప్రాంతీయాలకు అతీతంగా అభివృద్ధి చేసుకుందాం. ఒక్కరు కూడా మిస్ అవ్వకండి. వింటున్న ప్రతి ఒక్కరూ షేర్ చేయండి, వింటున్న ప్రతి ఒక్కరూ 100 మందినైనా జాయిన్ చేయండి. అభివృద్ధి చేద్దామన్నవారు, ఫైట్ చేద్దామన్నవారు, నిలబడదామన్నవారు అందరూ నాతో నిలబడండి. గాడ్ బ్లెస్ యూ. థ్యాంక్ యూ వెరీ మచ్.